우리가 타는 자동차 편리함이 있지만 그 뒤에는 유해한 배기가스, 즉 질소산화물이 나옵니다. 특히나 여기에서 나오는 이산화질소는 기관지역, 폐암까지 유발하죠. 이 문제를 해결하기 위해서는 요소수가 필요합니다. 그렇다면 요소수는 무엇일까요? 요소수는 경유차의 배기가스에 포함된 질소산화물을 무해한 질소와 물로 바꿔주는 필수적인 환경보호 솔루션입니다. 이 요소수를 저희는 엄격한 제조 공정을 통해서 초순수를 만들고 완벽한 필터링을 통해서 이물질을 최소화하고 전자동화된 시설을 통해서 생산되며 자체 실험실을 통해서 꾸준하게 품질 검사를 진행합니다. 그리고 저희 멜트웰, 닥터디젤은 독일 자동차 공업협회의 현장 실사를 통한 레드블루 인증으로 검증된 고품질 요소수입니다. 친환경, 고품질, 미래 모든 것을 포함한 멜트웰, 닥터디젤 선택이 아닌 필수입니다.